చిన్న ప్రార్థన చేసుకుని కళ్ళు మూసుకున్నాము. ప్రార్థన చేసుకున్నాం. పరిశుద్ధుడా పరమ తండ్రి, నీకు స్తోత్రాల ప్రభావ వందనాలు నాయన. ఇదిగో ఉదయకాల సమయంలో టిఫిన్ సెక్షన్ బట్టి నీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం. ఈ ఆహారం తింటున్న బిడ్డలను దీవించండి, ఆశీర్వదించండి. వీరికి మంచి ఆరోగ్యాలు దయచేయండి. నీ కృపలో జ్ఞాపకం చేసుకోండి. వారి బిడ్డలను దీవించండి. ఇదిగోనైనా సంఘాన్ని, సంఘ బిడ్డలను దీవించండి. సహాయం దయచేయండి. యేసు పరిశుద్ధ నామని ప్రార్థనలు అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్. ఆమేన్. తినండి అమ్మా.